비례 그때 한 이 비례가 비율이 나쁘지는 않아. 그래서 여기서 시작하겠습니다. 이걸 시작하면서 중간 중간에 내가 근육에 대해 설명을 하고 뼈에 대해서도 여기 잘 보면 근육이 이렇게 있어요. 그리고 뼈도 이렇게 있어. 자 봅시다. 자, 시작할게요. 그때 우리가 몇 등분 했죠? 8등분해서 이 친구는 8등신보다 조금 더 길죠, 그죠? 내가 발을 좀 나왔으니까 8등신, 9등신 이 정도 해도 되고 자기가 원하면은 10등신까지 해도 되고 조절 가능하다고 했죠. 그래서 자 이렇게 이제 지난 시간에 이 정도로 잡았어요. 그래서 내가 보니까 비율이 나쁘지 않아. 그럼 여기다가 이제 이렇게 대충 이거를 잡아 놓고 그 다음에 살을 붙여야지. 하다가 막 목에 근육 그리고 앉아 있고 막 이러다가 나중에 막 다리는 엉뚱하게 가 있고 이렇게 될 수가 있어요. 그래서 이렇게 바로 서 있는 애보다 특히 이런 식으로 막 좀 틀거나 이런 동작을 할 때는 처음에 먼저 이렇게 나무 토막처럼 잡아주고 들어가는 게 훨씬 효율적이에요. 안 그러면 막 다 지워야 되고 막 이렇거든. 그리고 특히 우리 기본 지금 기초 단계에 있는 친구들 특히 더 명심하세요. 처음에 그림 배우기 시작할 때 그 단계를 지켜주면 훨씬 빨리 늘 수가 있어요. 그러면 이제 한번 해보겠습니다. 얼굴부터 할 텐데 내가 눈이 반쯤 온다고 했죠. 그러면 눈하고 눈 사이를 자기가 이제 마음을 딱 먹고 어느 정도 잡아줄 수가 있어. 요즘 얼굴이 예쁘게 잘 안 그려져요. 이렇게 마음이 딴 데 가 있는 것 같아. 굉장히 단순하게 그릴게요. 빨리빨리. 코는 반에서 살짝 위로 올라가니까 예쁜 것 같고 이 반에서 3대 2 정도? 반 하지 말고 3 이건 또 너무 낮아. 느낌이 있는데 한 요 정도? 그 다음 거기에서 반을 하면은 될 것 같아. 자, 이게 그림이 작아졌으니까 자세한 표현이 잘 안 되죠. 연필도 두껍고. 그러면은 나는 코끝이랑 코 밑이랑 이렇게 살짝만 표현하고 말을게요. 중심은 얼굴의 중심을 따라가 줘야 되기 때문에 그거를 잘 맞춰서 저도 자꾸 중심이 비껴가는 버릇이 있어요. 그러니까 사람이 이렇게 보면 눈이 이렇게 자꾸 삐뚤어져. 나도 자꾸 그러거든. 그래서 눈썹은 여러분들이 좋아하는 일자 눈썹 그리고 싶은데 자꾸 저는 갈매기 눈썹을 그려요. 일자 눈썹 촌스럽다. 그리고 광대가 나온 게 싫을 수 있지만 광대가 어느 위치에 있는지 여러분들이 화장한다고 생각하고 한번 잡아보시고요. 이마는 살짝 들어갈 수 있어. 그러면 내가 그 밑에 뭐라고 그러죠? 턱은 이 중간쯤부터 시작해서 이렇게 온다고 했으니까 그것도 한번 잡아보고 그러면 또 얼굴이 좀 삐뚤어진 느낌이 나요. 귀도 표시해주고 귀는 눈하고 눈썹 사이에부터 시작해서 콧대 중간 정도? 아니면 더 긴 사람도 있어요. 귀도 좀 차이가 나죠. 그래서 자기가 볼 때 예쁜 귀 길이로 해주시고요. 자, 얼굴이 어느 정도 모양새가 잡혔어. 이제 목 들어갈게요. 머리는 한 두상
끝까지 머리를 딱 묶었다고 생각했을 때 내 머리 끝이 어딘가 좀 잡아주고 머리 스타일은 아직 모르겠으니까 그냥 두고 목으로 내려갈게요. 목의 시작점이 중요해. 그래서 지난번에 내가 그 수업 시간에 데모한 거는 목의 시작점을 내가 찾지 않고 그냥 느낌대로 그렸다가 목이 굉장히 두꺼워졌었더라고 보니까. 그래서 자기가 목을 그려놓고 이게 여자 목 같은지 남자 목 같은지 좀 보란 말이에요. 어떤 친구 중 한 명이 왜 저는 여자를 그린다고 그랬는데 왜 남자 같은지 모르겠어요 라고 한 친구 누구예요? 그 친구 목이 되게 두껍게 나왔고 콧대도 되게 두꺼웠어요. 그래서 목을 일단 잡았어. 그리고 그때 내가 얘기한 자, 이 근육의 이름이 있는데 목비근이다. 여기 지금 우리 다 살이 덮여가지고 안 보이는데 모델들은 여기에 이렇게 목비근이 좀 많이 보여. 그치? 그러면서 가운데 여기 움푹 파인 데가 있어. 있죠. 우리 의류학과에서 그 여기를 안목점이라고 하지. 그래서 여기서부터 재잖아. 앞길이 잴 때. 그러면 그 부분을 가운데 이렇게 표시를 해. 그럼 그렇게 목 끝에서 목비근이 그 안목점하고 연결되게 이렇게 대충 V자가 돼요. 이거가 보기 싫으면 살짝 그려도 돼. 근데 지금 일단 표시해 주는 거야. 근육을. 자, 그러면 그 안목점에서 스캐플라라고 하는 스캐플라. 한국말 잘 모르겠어 이거. 한국말로 빗장뼈. 그래서 내가 한국말로 된 것도 넣었어요. 그래서 빗장뼈가 상당히 미녀들은 빗장뼈가 좀 중요하지. 특히 마른 빗정 마른 우리 뭐죠? 그 패션 모델들은 이렇게 해서 이게 잘 보여요. 이렇게 표현을 해줘야 돼. 그러면 얘하고 지금 거의 수직으로 이렇게 됐는데 내가 그때 얘기했죠. 승모근 중요하다. 그래서 여기서 살짝 승모근이 있는데 승모근이 이렇게 있으면 약간 이렇게 생겼어. 여기 근육을 보세요, 여러분. 여자 나눠준 것도 있을 거야. 여기 보면 근육이 살짝 올라오지. 살짝 올라온다고. 곡선 바깥 곡선이에요. 됐어. 이런 거는 나중에 약하게 표현이 돼도 여러분들이 이렇게 알고 그려서 약하게 되는 거하고 이거를 뭐 이렇게 그린다거나 그냥 이렇게 그린다거나 하는 거는 하고는 조금 다르겠죠. 그다음에 중요한 게 내 어깨점에 이미의 그 동그란 부분 어깨 뼈 보면 이렇게 동그란 뼈가 있죠. 그거를 생각해 주세요. 팔이 지금 돌아간다고 생각하고 특히 지금은 일자니까 상관없지만 이게 움직인다고 생각했을 때 여러분이 이거 그냥 파악을 하는 게 좋을 것 같아. 그렇게 하면서 몸통을 디파인을 하는데 몸통이 나는 오케이 어깨 이거 괜찮았어 비율. 그래서 이렇게 할래. 너무 넓어? 그러면 좁혀. 근데 너무 좁아? 그러면 넓혀. 근데 지금 저는 괜찮아요. 여기가 두 번째 내가 이 반 그어준 이 부분은 나의 BP가 지나가는 부분이죠. 그러면 여자는 BP가 가운데 이렇게 지나가고 이 정도 그어주면은 이거 안 그어줘도 돼요. 내가 보기 좋으라고 여러분들 좀 이해하라고 그은 건데 유방을 어떻게 그려야 될지 모르겠으면 동그라미를 그리면서 살짝 밖으로 그럼 약간 글래머가 되겠지. 더 글래머러스하게 하고 싶으면 더 크게 하면 되겠지. 동그라미를. 그치? 더 크게 하면 아니 왜 그런 그림 그리고 싶은 사람도 있을 거 아니야. 가슴 큰 모델을. 이건 난 적당한 사이즈로 했어요. 이러고 나서
봐봐. 여기에 이 근육이 있어요. 여기. 겨드랑이. 날개 근육이라고 해야 되나? 여기 보이죠, 여기. 이렇게. 이거 이해가죠? 가슴 부분, 가슴 표현이야 뭐. 이렇게 하고 이렇게 찍고. 이게 그리기 쑥스럽다. 그러면은 브라를 입히세요. 이렇게 브라나 뭐 이렇게 속옷이나 그런 거 입히세요. 자, 이제 가슴 갈비뼈로 내려왔어요. 갈비뼈는 얘는 좀 이게 남자 여자 똑같을 거야 아마. 갈비뼈 생긴 걸 보면은 이렇게 이렇게 생겼어. 그러니까 여기에 갈비뼈가 나는 보면 이 가슴 밑에 갈비뼈 항상 이렇게 해서 이렇게 들어가. 이 부분인 것 같아. 이렇게. 그래서 갈비뼈에 약간 이렇게 갈비뼈가 들어가 있어요. 이렇게. 그래서 약간 이런 부분이 있어. 자, 허리. 그래서 여기까지 됐죠? 몸통. 아까보다 훨씬 예뻐졌죠? 그 다음에 골반. 뼈를 보면 갈비뼈 이만큼 하고 여기 비어있고 골반뼈 비어있고 그 밑에부터 시작하죠. 이렇기 때문에 사람이 비틀면 비틀어지는 얘 따로 이렇게 막 비틀어질 수 있잖아. 우리 패션 모델들 막 비틀어질 수 있지. 그런 포즈가 또 예쁘단 말이야. 우리는 그런 포즈를 많이 그려야 돼요. 좀 이렇게 따로 이렇게 막 가 있어요. 그러면 보면은 이게 의미적인 사각형을 그릴 때 나 여기서 그렸던 것처럼 한 갈비뼈가 한 이쯤에서 끝나. 이쯤에서. 그럼 내가 한번 색칠을 한번 해볼게. 한 요 정도 하고 빈 공간이 있고 골반뼈가 여기서부터 시작한다고 보면 돼. 그리고 이렇게 골반뼈가 이렇게 시작을 해요. 그럼 여러분 보여요? 사각형이 여기에 하나, 여기 하나. 얘네 이 박스 두 개가 움직이면서 무브먼트를 만들어내는 거예요. 자, 다시 근육으로 갈게요. 요렇게 내려오고 여기서 다리가 이렇게 시작을 하는 거예요. 그런데 이거가 이해가 안 돼가지고 여기서 그냥 이렇게 그려도 not bad. 그냥 뭐 죽진 않아요. 어드밴스드 친구들이 있기 때문에 알을 하는 거지. 이렇게 해서 사실 더 정확하게 그리려면 이렇게 해서 좀 끊겨가지고 여기서 다시 근육이 시작되고 막 이래요. 자, 그럼 이제 이 중간 부분은 우리가 전문 용어로 사타구니라고 해서 사타구니. 여기를 살짝 띄워줬죠? 이제 다리 근육으로 들어갈게요. 다리 근육은 굉장히 매력적으로 그리면 여러분의 그 그림이 확 살아. 다리 근육. 다리 근육을 이해를 못 해가지고 다들 제 다리가 왜 짝대기 같죠? 뭐 통나무 같죠? 막 그렇게 되거든요. 자, 봅시다. 다리 근육에서 중요한 거는 여기 어떻게 해야 되나? 이게 너무 저기 근육질이다, 그치? 너무 근육질. 이걸 저기 너무 근육질이다. 자, 할게요. 이 위에서 이렇게 싹 나와가지고 이 나와서 싹 들어가요. 이렇게 들어가. 그리고 얘가
무릎뼈가 이렇게 있어요. 내가 무릎뼈를 이렇게 동그랗게 또 얘랑 비슷하게 이렇게 동그랗게 움직이는 곳이니까 관절은 잡아줬잖아. 감고 이렇게 밑으로 떨어져요. 다시 해볼게요. 이렇게 왔잖아. 그러면 이런 곡선이 만들어져야 돼. 이렇게 되는 게 아니에요. 그럼 이쪽도 그냥 닭다리 생각하면 돼. 이렇게 튀어나왔다가 여기도 다시 이렇게 들어가면서 무릎뼈에서 다시 무릎뼈를 감싸주려고 나와. 그러면서 여기 앞에 뼈 있어요. 정강이 뼈? 그쪽으로 타고 흐르게 돼요. 그럼 이거는 지금 뼈 라인이라고 할 수 있어요. 여기까지 이렇게 이건 뼈 라인이야. 이거 안 그려줘도 되는데 뼈 라인이라고 보면 돼. 자, 그럼 여기 한 번 더 해볼게. 바깥부터 할게요. 나와서 둥그렇게 나와서 들어가 살짝 들어갔다가 다시 무릎뼈를 감싸면서 다시 밑으로 흘러. 여기 한 번 더 할게요. 둥그렇게 나와서 다시 들어가서 무릎뼈를 감싸면서 나오면서 이 정강이 뼈, 여기 이게 정강이 뼈예요. 이건 안 그려도 되는 선이야. 자, 그럼 종아리는 어떻게 할 것 같아? 종아리는 지금 정면을 확실히 이해하고 나중에 측면으로 넘어가야 돼. 자, 종아리 근육이 이 무릎 바깥쪽 종아리가 있고 이거 안쪽 종아리지. 바깥쪽 종아리고 안쪽 종아리예요. 바깥쪽 종아리는 이 무릎뼈보다 항상 조금 위에서 시작해. 위에서 시작해서 여기 시작할 때는 여기가 이 곡선이 이렇게 갔는데 여기 같이 이렇게 가야 돼요. 이거 어떻게 설명해? 가다가 종아리 알 있는 부분 근육, 종아리 근육에서 한번 바깥쪽 그다음에 다시 여기서 또 부드럽게 안쪽으로 가줘야 돼. 안쪽으로 가주면서 여기 발목뼈가 살짝 이렇게 생겨요. 자, 이렇게 갔다가 이렇게 가는 거예요. 그럼 안쪽 종아리는 어떻게 되냐면 안쪽 종아리는 무릎뼈보다 밑에서 시작을 해요. 그래서 알을 살짝 만들고 종아리 안쪽 근육을 만들고 다시 이렇게 갔다가 들어가는 곡선으로 다시 갑니다. 그리고 날씬한 발목을 만들어주고 발목뼈를 만들어주고 복숭아뼈 발로 빠지게 돼 있어요. 자, 그러면 아까 내가 이게 정강이 뼈 이렇게 쓱 내려온다고 했지. 쉐이딩 할 때 도움이 될 거예요. 한 번 더 할게요. 이쪽으로. 종아리 근육은 바깥쪽 근육은 무릎에서 위 종아리 알 표현하고 근육 표현하고 다시 이렇게 했다가 들어가는 곡선으로 가서 발목에서 이거 뭐야? 발목뼈, 복숭아뼈. 안쪽 근육은 무릎뼈보다 밑에서 시작하죠. 그래서 근육 표현 이렇게 나왔다가 들어가는 곡선 발로 연결이 됩니다. 그럼 이게 언제 나왔다가 언제 들어간지는 잘 모르겠잖아. 근데 그런 거는 이제 감을 키워야 돼. 일단 그려보고 다리 같은지 닭다리 같은지 사람다리 같은지 보면 돼요. 자, 그러면 내가 왜 팔부터 안 하고 다리부터 했을까? 저는 다리부터 해요. 항상 하다 보면 몸통하고 다리 해야 마음이 편해져서 그 다음에 팔을 할 수가 있더라고. 팔부터 하면 도대체 그림이 너무 불안해지더라고요.
자, 팔은 편안하게 그냥 이렇게 쭉 내리고 있는 팔을 할 건데 이거는 조금 힘들게 이렇게 있는 팔 같아. 자, 그러면 처음에 내가 여러분한테 얘기했듯이 짝대기처럼 할 건데 먼저 팔꿈치가 어디예요? 팔꿈치가 여기 배꼽인데 한 이 정도 하면 될 것 같아. 우리 볼까? 얘랑 뼈 봅시다. 팔꿈치가 어딜까요? 어디야? 여기 허리 중간이네. 맞네요, 그죠? 대충 이 정도 팔꿈치가 오면 돼. 팔꿈치 관절이니까 여기 이렇게 동그란 이 그게 있죠. 뼈. 그 다음에 손목점이 어디에 오는지를 먼저 찾으세요. 손목점이 골반 다리보다 훨씬 큰 다리 아니 허벅지에서 약간 위쪽인데 내 골반 여기 사타구니보다 더 내려와. 좀 많네. 맞았어. 손끝은 손이 긴 사람도 있고 짧은 사람도 있죠. 얘는 보니까 무릎보다 좀 올라가고 괜찮아. 여기 손끝 이렇게 해서 이걸 표현을 먼저 잡아줘. 그래야 그리기가 편해요. 안 그러면 나중에 계속 지워야 돼. 이렇게 한 다음에 내가 내 손이 다리에서 어느 정도 떨어질 건지를 결정해요. 그거 먼저 결정하는 것도 훨씬 편해. 그럼 나 여기 손목 요쯤 할래. 아까는 이렇게 좀 벌어져 있었는데 손목 한 요쯤 할래. 그러면 팔꿈치는 좀 이렇게 해서 위치를 정해주고 대충 한번 그려볼까 그러면? 편안하다. 자, 팔도 근육이 굉장히 중요해요. 팔 근육을 이해해서 그림을 그린 거 하고 그냥 그린 거 하고는 정말 천지 차이인데 내 그림이 피노키오가 되느냐, 종이 인형이 되느냐, 아니면 사람처럼 되느냐 달렸어. 다리 근육하고 비슷해요. 여기 일단 어깨는 둥근 이 뼈가 있기 때문에 둥글게 시작하겠죠. 둥글게 시작해서 이 부분 델토이드라고 봅시다. 이게 뭔가 델토이드 맞아요. 델토이드인데 여기가 이 날씬한 여자들 보면 여기에 이렇게 근육이 살짝 잡혀. 그거 본 적 있어요? 여기 남자 이 근육 여기 이렇게 근육이 살짝 잡혔지. 잡혀가지고 여기 근육이 또 나오고 이 근육이 또 나오고 이거를 내가 오늘 설명한 게 이해가 안 되면 이 근육 이 사진을 그냥 한번 들여다보는 거예요. 근데 이거를 우리는 패셔너블하게 길고 아름답게 표현하면 되죠. 자, 이렇게 이런 방향으로 가요. 그러다가 살짝 들어가. 살짝 들어가는 것 같은데 다시 너무 들어가면 안 돼. 팔은. 밑에는 그냥 나는 이렇게 그냥 표현해줘요. 밑에는 막 근육을 막 표현할 듯 말 듯 막 이렇게 좀 해줘요. 나는. 좀 애매해. 자, 이제 중요한 부분 여기. 이 팔꿈치가 있고 요 부분을 표현하는 거예요. 이렇게 보면 막 근육 보이고 막 이러잖아. 팔 희한하게 생겼잖아. 그냥 원통이 아니죠. 그렇기 때문에 다리랑 약간 일맥상통하는 게 있지. 근육이 나와서 쑥 들어가야 돼. 나왔다가 들어갔다가 이 라인만 계속 지켜주면 팔다리는 괜찮을 수 있어요. 앞에도 이 안쪽 근육은 또 이렇게 나왔다가 여기 근육처럼 이렇게 나왔다가 들어가요. 그 다음에 손목뼈를 그리고 손으로 흐릅니다.
좀 사람 같아. 자, 이쪽도 이거랑 비교해 보세요. 얘는 사람팔 같고 이거는 지금 피노키오 같잖아. 여기도 다시 한번 더 할게요. 둥그렇게 어깨 와서 델토이드 살짝. 사실 이 윗팔은 좀 날씬하게 표현해도 살짝만 곡선만 해주면은 될 것 같아요. 근데 밑팔을 이렇게 나와서 그 닭다리 표현 그거를 좀 해줘야 돼. 나왔다가 들어갔다가. 이런 데는 너무 지금 표현이 심하게 돼 있죠. 여러분들 보라고 한 건데 이렇게 지워주고. 그럼 손이랑 발은 어떻게 그려요? 근데 자, 손도 손의 큰 모양을 보고 일단 큰 모양을 그리는 걸로 연습을 하세요. 발도 큰 모양을 그리세요. 발하고 손하고를 제가 동영상을 따로 찍어서 짧게 해서 올릴 테니까 혼자 알아서 연습하세요. 이렇게 중요한 이 몸통의 제일 중요한 이거와 이 균형, 이게 어깨가 올라가면 이게 같이 올라가요. 얘가 일로 내려가면 이게 같이 내려가요. 그 다음 세션에 할 거야. 그것만 잘 알면 돼. 그래서 이 박스 얘네가 굉장히 중요하고 얘네가 어떻게 움직임에 따라 얘는 또 어떻게 달라지는지 팔하고 다리는 잘 균형을 맞추면 돼요. 그래서